사랑해 소리쳐 널 불러보아도 왜 아무 대답도 못하니 제가라는 인사도 난 못했는데 하지마 어떻게 날 두고 떠나니 나 혼자 어떡하라고 제발 떠나가지마 웃고 있는 네 사진이 오늘은 참 슬퍼 보여 내 품에 널 안고서 미안해 너 혼자 이렇게 보내서 나만 여기 남아있어서 몸서리치게 네가 보고 싶은데 사랑해 하늘에서도 행복해져 그곳에서 기다려줘 내가 갈 때까지만 엄마는 어디 가나 했더니 농구하진 말랬지? 야, 농구가 그렇게 좋아? 어 아빠가 우리 팀 감독하면 좋겠다 뭐? 꿈도 꾸지마 야, 이러나 야, 이룸준아 이들 여기서 뭐하는데 지금 어? 돈을 내고 사용을 하든지 잠잠 나가 감독도 없는 거 뜨긴 무슨 용도 챙기라고 선생님 안녕하세요 제가 이 아이들 감독입니다 하지만 웃고 있는 이 사진이 오늘은 참 슬퍼 보여 내 품에 널 안고서 머리카락을 내게 잉은 액 액 너 혼자 이렇게 보냈어요 나 하나 여기 남아있어서 몸서리치게 네가 보고 싶은데 사랑해 하늘에서도 행복해줘 선생님이 뭐해? 돈이 많이 들어가는 수술이 될 것 같다 방법이 하나 있긴 한데 아니다 뭔데? 알려줘 사실은 말이야 전설적인 배틀그라운드가 하나 있어 거기서 우승만 하면 거대한 상금을 타지 내 괜한 얘기였다 할게요 니들 키로 안 봐봐 덩치를 좀 봐봐 니들은 농구할 조건이 안 돼 형님 그래도 기회를 한번 주세요 정말? 너네 포기하면 안 된다 이 수많은 사람 중에서 이렇게 너를 만난 건 태양의 눈부심보다 더 빛나는 이를 거야 눈물 보인 두 눈 밝아줄 수 있도록 언제까지 내 곁에 있어 주면 돼 세상 끝날 때까지 너를 사랑해 세상 끝날 때까지 너를 사랑해 난 네가 기뻐하는 일이라면 모든 다 할게 오직 너 하나만 바라보는 바보가 되어 내 전부를 결국 평생토록 살아갈게 한글자막 by 한글자막 by 한글자막 by 한글자막 by 한효정 여기 서 있을게 스친 바람에도 흔들린 생각해 너의 쇠는 깜짝높고 있을게 세상 끝날 때까지 너를 사랑해 난 네가 기뻐하는 일이라면 뭐든 다 할게 오직 너 하나만 바라보는 바보가 돼요 내 전부를 결국 평생토록 살아갈게 너 대신 내가 아팠으면 좋겠어 너 대신 슬픈 일도 내가 겪었으면 좋겠어 내가 겪었으면 좋겠어 경기가 아주 잘하고 있어 경기 입단식 빼기 목표야? 이 경기가 아무리 무리 없는 게임이지만 최소한의 페어플레임이 필요한 거야 알았지? 내 말 잘 안 들어 세상은 이기는 몸들만이 살아남는 거야 하나, 둘, 셋 파이팅! 그래? 진짜? 아빠랑 한판 뜰래? 진짜 한판 뜰래? 정말? 진짜로? 맥주 넣기 어때? 맥주? 그래. 나 아직 미성년자인데? 얘들아, 졌다고 실망하지 마. 이것보다 더한 인생의 경기가 얼마나 많은데. 적어도 우린 양심으로 승리했잖아. 그게 더 중요한 거야.